SLN మార్కెటింగ్ ప్రైవేట్ లిమిటెడ్ వారి మరొక ప్రత్యేకమైన వెంచర్ నేచర్ సైన్స్ సిటీ. త్వరితగతిన వేగంగా అభివృద్ధి చెందుతున్న ప్రాజెక్టుల నడుమ ఐసర్ దగ్గర ప్రశాంత వాతావరణంలో అనితర సాధ్యంగా అందరికీ అందుబాటు ధరల్లో తిరుపతి ఏర్పేడు వెంకటగిరి నేషనల్ హైవేకి ఐసర్ టు శ్రీకాళహస్తి పంగూరు రోడ్ వైన్ టు 65 ఫీట్ రోడ్ కి ఇరువైపులా గ్రాండ్ ఎంట్రన్స్ ఆర్చ్ విత్ గేట్, electricity supply and street lights, open drainage system, layout around 6 feet compound wall, avenue plantation, water connection for each plot, beautiful park area, children's play area and games. 5 years free maintenance తో నేచర్ సైన్స్ సిటీ మీకు స్వాగతం పలుకుతోంది. APIIC ఆంధ్రప్రదేశ్ ఇన్ఫ్రాస్ట్రక్చర్ ఇండస్ట్రీ మరియు CMR అల్యూమినియం ప్రాజెక్ట్ కి అతి దగ్గరగా దాదాపు 2 లక్షల మందికి ఉపాధి అవకాశాలు కల్పిస్తున్న ప్రాజెక్టులు అనగా ఐజెన్ అమెరికా, కాంప్లెక్స్ మాగంటి, సాఫ్ట్వేర్, నెట్లాబ్, లోమా, సాగర్, విశాఖ, తిరుపతిలో ఫ్రాన్స్ కు చెందిన ర్యాంక్ స్టాండ్ కార్యాలయం వంటి గొప్ప ప్రాజెక్టుల నడుమ నేచర్ సైన్స్ సిటీ సుందరంగా రూపుదిద్దుకుంది. Beside ISER, Indian Institute of Science Education and Research, నిమ్స్, అడిదాస్ షూ కంపెనీ, టెక్స్టైల్ పార్క్, సో మెనీ టైల్స్ కంపెనీస్, proposed IT hub, ITIR, టూరిజం యూనివర్సిటీ, Rockman Industries, IIT, ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ, NBPPL, Mannavaram, NTPC BHEL పవర్ ప్రాజెక్ట్స్ లిమిటెడ్, Vehan Coffee Industries, స్కిల్ డెవలప్మెంట్ యూనివర్సిటీ, Cricket Stadium, ఏర్పేడు వ్యాసాశ్రమం 10 minutes డ్రైవ్ కలిగి, ఇంటర్నేషనల్ ఎయిర్పోర్ట్ తిరుపతి 15 minutes డ్రైవ్ కలిగి, శ్రీకాళహస్తి టెంపుల్ కి 15 minutes డ్రైవ్ కలిగి, రేణిగుంట రైల్వే స్టేషన్ 15 minutes డ్రైవ్ కలిగి, తిరుపతి సిటీ 25 minutes డ్రైవ్ కలిగి, తక్షణమే ఇల్లు కట్టుకునే విధంగా తుడా అప్రూవల్స్ తో 100% వాస్తు కలిగి నేచర్ సైన్స్ సిటీ మీకోసం సిద్ధంగా ఉంది. ఇవే కాకుండా 1 కోటి రూపాయల కస్టమర్స్ లక్కీ టిప్ ధమాకా కలదు. ప్రతి ప్లాట్ బుకింగ్ పై 10,000 రూపాయల నుంచి 50,000 రూపాయల లక్కీ డిప్, ప్రతి ప్లాట్ అగ్రిమెంట్ పై 20,000 నుండి 2 లక్షల రూపాయలు గెలుచుకునే అవకాశం. ప్రతి ప్లాట్ కు 10 రోజుల్లో పేమెంట్ కడితే రిజిస్ట్రేషన్ ఫ్రీ. మరిన్ని వివరాలకు సంప్రదించండి. SLN మార్కెటింగ్ ప్రైవేట్ లిమిటెడ్. ఆఫీస్ అడ్రస్ ఫస్ట్ ఫ్లోర్ ఆపోజిట్ RNB బంగ్లా, RTC బస్ స్టాండ్ రోడ్, వెంకటగిరి. హెడ్ ఆఫీస్ అడ్రస్ ఫస్ట్ ఫ్లోర్ ధనలక్ష్మి నగర్, RC రోడ్, తిరుపతి.